హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. సో ఈ వీడియోలో నేను ప్రీవియస్గా యూజ్ చేసినటువంటి సోల్డరింగ్ ఐరన్ అది ఒక్కసారిగా ప్రాజెక్ట్ చేస్తున్నప్పుడు హెవీ కరెంట్ రావడం వలన వైర్ అనేది డ్యామేజ్ అయిపోయింది. సో ఒక్కసారిగా చేస్తున్నటువంటి ప్రాజెక్ట్లో ఇది డ్యామేజ్ అవడం వలన సర్క్యూట్ అనేది కాలిపోయింది. ఇప్పుడు మనం ఈ సోల్డరింగ్ ఐరన్కు ఉన్నటువంటి రెండు వైర్లని మనం జాయింట్ చేసి వాటికి టేప్ వేసి మళ్ళీ షార్ట్ సర్క్యూట్ కాకుండా ఉండేటట్టుగా చేసేసి నెక్స్ట్ మళ్ళీ మనం ప్రాజెక్ట్లో యథావిధిగా యూజ్ చేసుకుందాం. సో ఇక్కడ నేను నా సోల్డరింగ్ ఐరన్ వచ్చేసి 60 వాట్స్ సోల్డరింగ్ ఐరన్. సో దీని యొక్క స్పెసిఫికేషన్స్ అలాగే ఫీచర్స్ అలాగే స్క్రీన్ పైన మీరు చూడొచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. మన ఛానల్ని సబ్స్క్రైబ్ చేసి లైక్ చేసి షేర్ చేయండి మీ ఫ్రెండ్స్కి. థ్యాంక్ యూ.